ކުރެއްވުމަށް ބޭއްވި ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތުގެ ވާހަކަފުޅު ދައްކަވަމުން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މާޅޮހަށް ސަރުކާރުން ގެންނަން ބޭނުންވާ ކުރިއެރުމާ އަދި މާޅޮހަށް މިހާރު ދަތިވެފަވާ ކަންތައްތަކަށް ހައްލު ކުރައްވަން އެމަނިކުފާނު މަސައްކަތް ކުރައްވާނެކަން ހާމަކުރައްވާފަ. އެގޮތުން މާޅޮހުގަ މި އެންމެ ބޮޑަށް ދަތިވެފަވާ އެއްކަން ކަމުގަވާ ސްކޫލްގެ ޖާގައިގެ ދަތިކަން ހައްލު ކުރުމަށްޓަކާ އާ ސްކޫލެއް އަޅުއްވައިދެއްވާނެކަން މާޅޮހުގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ވާހަކަފުޅު ދައްކަވަމުން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. އަދި ހަމައެހެންމެ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން މިވަގުތު ފަހު މަންޒިލެއް ގޮތުގަ މާޅޮހުގަ ހުންނެވިއިރު، މި ދަތުރުފުޅު ގާތްގަނޑަކަށް މިހާރު ނިމުމަކާ ހަމައަށް އައިސްފަ މިވަނީ. އައިސްފަވާއިރު، ރައީސުލްޖުމްހޫރިއްޔާ ބާތޮޅު ގެ މީހުން ދިރިއުޅޭ 13 ރަށަކަށް މިވަނީ ވަޑައިގަންނަވާފަ. މި ރަށްރަށުގެ ތެރެއިން ހަމަ އާބާދީ މަދު ރަށްރަށެކޭ، އާބާދީ އިތުރު ނުވަތަ ގިނަ ރަށްރަށެކޭ، އެއްވެސް ތަފާތު ކުރުމެއް ނެތި އެމަނިކުފާނު ޚިދުމަތްތައް ސަރުކާރުން ކޮށްދެއްވާނެކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ފާހަގަ ކުރައްވަމުން އެމަނިކުފާނު ގެންދަވަނީ އެމަނިކުފާނުގެ ވާހަކަފުޅުތަކުގަ ޚާއްޞަކޮށް ކުޑަ ރަށެއް ބޮޑު ރަށެއް ތަފާތު ކުރުމެއް ނެތި ކޮންމެ ރަށެއްގަވެސް ދިރިއުޅެނީ ދިވެހި ރައްޔިތުން ކަމަށް ވާތީ، ދިވެހި ރައްޔިތުންނަށް ބޭނުންވާ އެންމެހާ ކަންކަން ފުރިހަމަ ކޮށްދެއްވުމުގަ ސަރުކާރުން ކުރެވެން ހުރި ހުރިހާ މަސައްކަތްތަކެއް ކުރައްވާނެ ކަމަށް އެމަނިކުފާނު ގެންދަވަނީ ވިދާޅުވަމުން. ރައީސުލްޖުމްހޫރިއްޔާ ބާތޮޅަށް ފެއްޓެވި ދަތުރުފުޅުގަ މިހާތަނަށް މި އެންމެ ފަހު މަންޒިލެއް ގޮތުގަ މާޅޮހުގަ ހުންނެވިއިރު، މީގެ ކުރިން ވަޑައިގެންނެވި 12 ރަށުގަ ވެސް ހަމަ މި ރަށު، އެ ރަށްރަށަށް ވަޑައިގެން، އެ ރަށްރަށުގެ ރައްޔިތުންނާ އެމަނިކުފާނު ބައްދަލުކުރައްވާ އެ ރަށްރަށަށް ހުރި ތަރައްގީގެ ކަންތައްތަކާ ގުޅޭގޮތުން ވާހަކަފުޅުތައް މި ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ އެމަނިކުފާނު ހިއްސާ ކުރައްވާފައި. އަދި ހަމައެހެންމެ އެ ވާހަކަތަކުގަ ކޮންމެ ރަށެއްގަވެސް ރަށަކަށް ރައްޔިތުން އެންމެ ބޮޑަށް ބޭނުންވެފަވާ ކަންތައްތަކާ ގުޅޭގޮތުން އެކަންކަމަށް އަލިއަޅުއްވާލައްވާ އެކަންކަން ސަރުކާރުން ކުރިއަށް ގެންދެވުމަށް ސަރުކާރުގެ ވިސްނުން ހުރި ގޮތާ، އަދި ސަރުކާރުގެ ވުޒާރާތަކުގެ ތެރެއިން އެކަންކަންތައްތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ މިހާރު ގޮސްފަވާ ހިސާބާ ގުޅޭގޮތުން އެމަނިކުފާނު މައުލޫމާތުތައް ހިއްސާކުރައްވާ. ރައްޔިތުންނަށް ވީހާވެސް ގާތުން ޚިދުމަތް ފޯރުކޮށްދިނުމަށް އަދި ރައްޔިތުން އެދޭ ގޮތަށް ރަށްރަށުގެ ކަންތައްތައް ފަހިކޮށްދެވުމަށްޓަކާ މި ޚާއްޞަ އިސްކަމެއް ދެއްވައިގެން ސިލްސިލާ ގޮތެއްގަ ރައީސުލްޖުމްހޫރިއްޔާ ރަށްރަށަށް މި ފައްޓަވާފަވާ ދަތުރުފުޅުތަކުގެ ތެރެއިން މި އެމަނިކުފާނު ބާތޮޅު އެންމެ ފަހުން މި ޒިޔާރަތް ކުރައްވާފަވަނީ. ބާތޮޅުގެ ހުރިހާ ރަށަކަށް މިހާރު އެމަނިކުފާނު މި ދަތުރުފުޅުގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ވަޑައިގަންނަވާފަވާއިރު، ފާހަގަކޮށްލެވޭ ހަމަ މި ބާތޮޅުގެ ތަރައްގީއާ އަދި މި ބާތޮޅުގެ ކުރިއެރުމާ ގުޅޭގޮތުން އެމަނިކުފާނު ހަމަ މުހިއްމު ކަންތައްތަކެއް އިއުލާން ކުރައްވާފަވާކަން. ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު މި ދަތުރުފުޅުގެ ތެރެއިން މިއަދުގެ ކުރިއަށްދިޔަ ކަންތައްތަކަށް ބަލާލާއިރު، އެންމެ ފުރަތަމަ މި އިއްޔެ މާ އިރުއޮއްސުނުހާއިރު ރައީސުލްޖުމްހޫރިއްޔާ ދަރަވަންދޫއަށް ވަޑައިގެންނެވި. އެއަށްފަހު ދަރަވަންދޫގަ މި ކުރިއަށް ގެންދިޔަ ހަރަކާތްތަކަށްފަހު ރޭގެ ޖަލްސާ ދަރަވަންދޫ ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ އެ ރަށުގަ ޖަލްސާ ބާއްވާފަވާއިރު، މިއަދު ހެނދުނު ދަރަވަންދޫގަ މި ފުލުހުންގެ މަރުކަޒެއް އިމާރާތްކުރުމުގަ އަމަލީ މަސައްކަތް އެމަނިކުފާނު ބައިވެރިވަޑައިގެންނެވި އެ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތުގަ. އަދި ހަމަ އެހެންމެ އެއަށްފަހު ދަރަވަންދޫން ދެން އެމަނިކުފާނު ވަޑައިގެންނެވި މިވަގުތުވެސް އެމަނިކުފާނު ހުންނެވި ބާތޮޅު މާޅޮހަށް. މާޅޮހަކީ މި ދަތުރުފުޅުގެ ފަހު މަންޒިލް ކަމަށް ވާއިރު، މާޅޮހަށް ވަޑައިގެން އެމަނިކުފާނު މާޅޮހަށް ވަޑައިގެންނެވުމުން އެ ރަށުން އެމަނިކުފާނަށް މަރުޙަބާ ދަންނަވާފަވޭ، ރައްޔިތުންނާ އަދި އެކި އެކި މުއައްސަސާތަކުގެ އިސްވެރިން ވެސް މި މަރުޙަބާ ދެންނެވުމަށްޓަކާ ބަނދަރު ސަރަހައްދުގަ ތިބިކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމަ އެހެންމެ އެރަށަށް ވަޑައިގެން އެރަށުގެ އެވެސް ޕޮލިސް ސްޓޭޝަނެއް ގާއިމްކުރުމަށްޓަކާ ތައްޔާރުވެފަވާތީ އެ ޕޮލިސް ސްޓޭޝަންގެ އަމަލީ މަސައްކަތް ފެށުމަށް ބޭއްވި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގެންނެވި. މާޅޮހުގެ ވެސް ޕޮލިސް ސްޓޭޝަންގެ އަމަލީ މަސައްކަތް ފައްޓަވާ ދެއްވާފަ ވަނީ ދާޚިލީ ވަޒީރު އަދި ކޮމިޝަނަރ އޮފް ޕޮލިސްކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރުން މި ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މާޅޮހުގަ އޭޓީއެމްގެ ޚިދުމަތް ރަސްމީކޮށް ފައްޓަވާ ދެއްވާފަ. ފާހަގަކޮށްލެވޭ މާޅޮހަކީ، މާޅޮހުގަ އޭޓީއެމްގެ ޚިދުމަތް މިއަދު ފެށިގެން ދިޔުމާއެކު ސަރުކާރުން ޚާއްޞަ އިސްކަމެއް ދެއްވައިގެން ބީއެމްއެލްއާ ގުޅިގެން ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ އޭޓީއެމްގެ ޚިދުމަތް ފެއްޓެވުމަށް މި ފެށި މަސައްކަތުގެ ތެރެއިން ހަތްވަނަ އަތޮޅެއްގެ ގޮތުން އޭޓީއެމްތައް ގާއިމްކޮށް ނިމުނު އަތޮޅަކަށް ބާ އަތޮޅު މިވަނީ ވެފަ. އެންމެ ފަހު ރަށެއްގެ ގޮތުގަ މި ދަތުރުފުޅުގެ ތެރެއިން މާޅޮހުގަ މިއަދު އޭޓީއެމްގެ ޚިދުމަތް ފެށިގެން މިދިޔައީ. އެއާއެއްކޮށް މުޅި ބާ އަތޮޅުގަސް މިހާރު ކޮންމެ ރަށެއްގަސް އޭޓީއެމްގެ ޚިދުމަތް ފެށި އެ ރައްޔިތުންނަށް މި ފައިސާއާ ގުޅޭ މުއާމަލާތްތައް ކުރުމަށް އިތުރު ފަސޭހަތަކެއް މި ލިބިގެން ދިޔައީ. މި ކަމަކީ އަޅުން ކުރިންވެސް މި ފާހަގަކޮށްލި ގޮތަށް ސަރުކާރުން ޚާއްޞަ އިސްކަމެއް ދެއްވައިގެން ރާއްޖޭގެ އެކި އެކި ރަށްރަށުގަ އޭޓީއެމްގެ ޚިދުމަތް ނުލިބޭ ރަށްރަށް ގިނަ އަދަދަކަށް ސަރުކާރު ބަދަލުވިއިރު ހުރުމާ އެއްކޮށް ރައްޔިތުންނަށް އެ ފަސޭހަ ފޯރުކޮށްދިނުމަށްޓަކާ ޚާއްޞަ އިސްކަމެއް ދެއްވައިގެން، ބީއެމްއެލްއާ ގުޅިގެން ބީއެމްއެލްގެ މި ބެލުމުގެ ދަށުން ބީއެމްއެލްގެ އޭޓީއެމްތައް ޚާއްޞަ ގޮތެއްގަ ރާއްޖޭގެ މި ހުރިހާ ރަށްރަށެއްގަ ގާއިމް ކުރުމުގެ މަސައްކަތް ފެށިގެން ދިޔައީ. މި މަސައްކަތުގެ ދަށުން ކުރިއަށް އޮތް ދެތިން މަހެއްގެ ތެރޭގަ މުޅި ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ އޭޓީއެމްގެ ޚިދުމަތް ފެށިގެން ދާނެކަން. ބީއެމްއެލުން ވެސް އަދި ހަމައެހެންމެ، ސަރުކާރުން، ރައީސުލްޖުމްހޫރިއްޔާ ވެސް މި ދަތުރުފުޅުގެ ތެރެއިން ވެސް ވަނީ ފާހަގަކުރައްވާފަ. އެހެންކަމުން މީ ހަމަ ރަށްރަށުގެ ރައްޔިތުންނަށް ލިބިގެންދާނެ އިތުރު ފަސޭހައެއް ގޮތުގަ އަޅުމެންނަށް ފާހަގަވެގެން މިދަނީ. މާފުކުރައްވާ. އަދި ދެން ބާތޮޅަށް ބަލާލާއިރު، ފަތުރުވެރިކަން ވަރަށް ބޮޑަށް ކުރިއަރާފަވާ، ހާއްސަކޮށް ގެސްޓް ހައުސް ވިޔަފާރި ވެސް އަދި މި ގެސްޓް ހައުސް ވިޔަފާރި ނުވަތަ މި ރަށު ފަތުރުވެރިކަން ކުރިއަރާފަވާ އަތޮޅަކަށް ބާތޮޅު ވެފަވާތީ، މި ދާއިރާއިން ކުރިއެރުންތަކެއް ހޯދުމަށްޓަކާ އިތުރު މަސައްކަތްތަކެއް ބާތޮޅުގަ ކުރެވިގެން ދާނެކަން، މި އަދި މިހާރުވެސް ކުރެވެމުންދާ މަސައްކަތްތައް އިތުރަށް ފުޅާކުރުމަށް ޚާއްޞަ އިސްކަމެއް ދެއްވާކަން ސަރުކާރުން ވަނީ ހާމަކުރައްވާފަ. މާފުކުރައްވާ. އަދި މިހާ ހިސާބުން އަޅުމެން މި ގެނެސްދެނީ، ކުރިއަށް މިއޮތީ ބާތޮޅުގެ މާޅޮހުގެ މިސްކިތުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ގެނެސްދިނުމަށްޓަކާ މުއާޒާ ހަވާލުކޮށްލާނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح. ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ބާ މާޅޮސް މިސްކިތުގެ ޢަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތަށް މަރުޙަބާ ދަންނަވަން. މި ޚާއްޞަ ރަސްމިއްޔާތު ޝަރަފްވެރި ބާ މާޅޮސް މިސްކިތުގެ ޢަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތަށް ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މި ޚާއްޞަ ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މިނިސްޓަރ އޮފް އިސްލާމިކް އެފެއާޒް އޮނަރަބަލް ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު، ރައްޔިތުންގެ މަޖިލީހުގެ ހިތާދޫ ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ސިރުޙާން، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުން މަޖިލީހުގެ ޢިއްޒަތްތެރި މެމްބަރުން، ދައުލަތުގެ ކުންފުނިތަކުގެ އިސް ވެރިން، ވަޑައިގެން ތިއްބެވި މާޅޮހުގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް. ބާ މާޅޮހުގެ ކުދިބޮޑު އެންމެހާ ފަރުދުންގެ އުއްމީދުތަކާ ގުޅިފައިވާ މިސްކިތުގެ ޢަމަލީ މަސައްކަތް ފައްޓަވާ ދެއްވާނީ މިނިސްޓަރ އޮފް އިސްލާމިކް އެފެއާޒް އޮނަރަބަލް ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު އަދި އަރިހުގަ ބައިވެރިވަޑައިގަންނަވާނީ އެމްޓީސީސީގެ ސީއީއޯ، އެމްޑީ، ޑީސީޕީ ރިޓަޔާޑް އަޙްމަދު ސައުދީ، އަދި ހިތާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ސިރުޙާން، އަދި މާޅޮހު ކައުންސިލްގެ ރައީސް ޢަބްދުﷲ ޝުޖާޢު. ޝުކުރިއްޔާ. އާދެ، މިހާ ހިސާބުން މި ޙަފްލާ ނިމުނީ. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދުން ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް. އާދެ، އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ބާ މާޅޮހުގަ އިމާރާތްކުރެވޭ މިސްކިތުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބާ އަތޮޅަށް ފެއްޓެވި ދަތުރުފުޅުގެ ތެރެއިން އެންމެ ފަހު މަންޒިލެއް ގޮތުން މާޅޮހަށް ވަޑައިގެން މިވަނީ މިރަށުގަ ބައެއް މަޝްރޫޢުތައް ފައްޓަވާ ދެއްވުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެންފަ. މިގޮތުން އެންމެ ފަހު ކަމެއްގެ ގޮތުން މާޅޮހުގެ އިމާރާތްކުރާ މިސްކިތް ބިނާކުރުމުގެ މަޝްރޫޢުގެ އަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތުގަ މިވަނީ ބައިވެރިވެވަޑައިގެންފަ. މީ 500 މީހުންގެ ޖާގާގެ މިސްކިތެއް. މި މިސްކިތް އިމާރާތްކުރުމުގެ މަސައްކަތް މިކުރަނީ އެމްޓީސީސީއާ ހަވާލުކޮށްގެން. އެންމެ ޒަމާނީ ވަސީލަތެއް ގޮތުން ލައިބްރަރީއާ އަދި ކްލާސްތައް ހިމެނޭ ގޮތަށް ތަރައްގީކުރާ މި މިސްކިތަކީ ސޯލާއިން ކަރަންޓު ދޭ ގޮތަށް މި އިމާރާތްކުރެވޭ މިސްކިތެއްކަން ފާހަގަކޮށްލަން. މާޅޮހަށް ކުރެއްވި ދަތުރުފުޅާއެކު ރައީސުލްޖުމްހޫރިއްޔާ ބާ އަތޮޅަށް ކުރެއްވި ދަތުރުފުޅު މިވަނީ ނިމުމަކަށް އައިސްފަ. މި ދަތުރުފުޅުގަ މި އަތޮޅުގެ 13 ރަށަށް އެއީ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެންނެވި. މަޝްރޫޢުތައް ފެއްޓެވުމުގެ އިތުރުން ނިމިފައިވާ މަޝްރޫޢުތަކުގެ ނިމުން އިފްތިތާޙު ކޮށްދެއްވި. ރައީސްގެ މި ދަތުރުފުޅުން ބާ އަތޮޅުގެ ރައްޔިތުންނަށް އުއްމީދުތަކެއް ލިބިގެން ދިޔައީ، ހުރިހާ ރަށެއްގަ ހިންގާނެ ތަރައްގީގެ މަޝްރޫޢުތައް ރައްޔިތުންނަށް ހާމަކޮށްދެއްވާ، މަޝްރޫޢުތައް މިއަހަރުގެ ތެރޭގަ ގިނަ މަޝްރޫޢުތައް ފައްޓަވާ ދެއްވާނެ ކަމުގެ ޔަގީންކަން ދެއްވުން. އަދި އަންނަ އަހަރުގެ ތެރޭގަ ވެސް ރަށްރަށުގެ ތަރައްގީއަށް މުހިއްމު މަޝްރޫޢުތަކެއް ފެށޭނެކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. މިއާއެކީ މި މަޝްރޫޢުތަކާ އެކީގަ މި އަތޮޅުގެ ތަރައްގީއަށް ރައްޔިތުން ކުރަމުން އަންނަ އުއްމީދުތައް ހަގީގަތަކަށް ވެގެން ދާނެ ކަމުގެ ޔަގީންކަން ލިބި، ރައްޔިތުންނަށް ވަރަށް ބޮޑެތި އުއްމީދުތަކެއް ލިބިގެން މިދިޔައީ. ކުޑަ ރަށެއް ބޮޑު ރަށެއް ތަފާތު ކުރުމެއް ނެތި މަޝްރޫޢުތައް ހިންގާނެ ކަމުގެ ޔަގީންކަން ރައްޔިތުންނަށް ލިބިގެން ދިޔަ ދިޔުން. މިހާ ހިސާބަށް ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް ރައީސުލްޖުމްހޫރިއްޔާ ބާ އަތޮޅަށް މި ކުރެއްވި ކަވަރޭޖު ނިންމާލާފަ މި ވަކިވެލަނީ. މި ކަވަރޭޖުގަ މުހިއްމު މައުލޫމާތުތަކެއް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެވުނު ކަމަށް އުއްމީދު ކުރަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އުފާވެރި އަދި ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެންގެ ކަވަރޭޖު ބެއްލެވި ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބާ އަތޮޅުގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް މީގެ ހަތަރު ވަރަކަށް ދުވަސް ކުރިން މި ފެއްޓެވި ދަތުރުފުޅުގަ، ޚާއްޞަކޮށް މި ދަތުރުފުޅުގެ އެންމެ ފަހު މަންޒިލެއް ގޮތުގަ މާޅޮހަށް ވަޑައިގެން މާޅޮހުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށްފަހު، މާޅޮހުގެ އަލަށް މި ބިނާކުރެވޭ މިސްކިތުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުގަ އެމަނިކުފާނު ބައިވެރިވަޑައިގަންނަވާފަ މިވަނީ. ރައީސުލްޖުމްހޫރިއްޔާ ބާ އަތޮޅަށް މި ކުރެއްވި ދަތުރުފުޅުގަ ބާ އަތޮޅުގަ މީހުން ދިރިއުޅޭ 13 ރަށަށް ވަޑައިގެން 13 ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ، އެ ރަށްރަށުގެ ތަރައްގީއާ ގުޅުންހުރި މި އެކިއެކި މަސައްކަތްތައް ކުރިއަށްދާ ގޮތާ އަދި ހަމަ އެހެންމެ ކުރިއަށް ރޭވިފަވާ ކަންތައްތަކާ ގުޅޭ ގޮތުން ރައްޔިތުންނަށް މުހިއްމު މައުލޫމާތުތަކެއް އެމަނިކުފާނުގެ ވާހަކަފުޅުތަކުގަ ވަނީ ހިއްސާކުރައްވާފަ. މި ދަތުރުފުޅާ ގުޅޭ ގޮތުން އަޅުމެން މި ގެނެސްދިން ކަވަރޭޖް މިހާ ހިސާބުން ނިންމާލާފަ ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް.